นี่คือวิธีกรรมการเฮ็ดซอดสร้างสานอันข้องพี่น้อง ข้องตีไม้ไผ่เนี่ยนี่ ของลุงโอ๊ตบ้านอ่างคำเด้อ บ่ได้ง่ายเด้ สิเลียวแต่ละอันนี่ สองมื้อต่อหน่วย สองมื้อต่อหน่วยเนาะอ้ายเนาะ คันขายวันละ 50 บาทได้ก็ดี เป็นวันก็ดี ทางเฮ็ดอยู่ แต่ว่า เด้ ใช้ติว อยากนอน ใช้ติวขวดเนาะ ใช้ติวขวดแล้ว ตัวจอกตอกก้นมันก็ อันนี้ก็บักพร้าวเด้ เพิ่นเสียบไว้ให้มันแหว่เด้ เวลาเพิ่นสิสานปากมันให้มันแหว่เด้ คันบ่นั้นมันบ่แหว่ จะโลดขึ้นโลดมันขี้ไล่ อ๋อ บักพร้าว ต้องมีแบบ บักพร้าวน้อยมาเสียบจึกใส่เนาะ แล้วก็สาน ต้องมีโลงมีแบบ อ๋อ ข้อยเบิ่งแล้วนี่ สิปลาอีดก็เขาสิรอดบ่ได้ของอันนี้ จักที บ่ได้แล้ว มันแข็ง มันแน่น ติวไม้ไผ่นี่พี่น้องนี่ ติวไม้ไผ่ได้เพิ่นสาน นี่เด้อ ไผจะได้ของคักของงามของแน่น ปลาอีดก็รอดบ่ได้ เขียดน้อยก็รอดบ่ได้ คนสานหั่น บ่อึด ต้อง มาเอา ของลุงโอ๊ตบ้านอ่างคำเด้ นี่ นางคนพัดตีง่ามาเฮ็ดบ่ถืก มื้อนี้ผู้ข้าบ้านคำผสมมาบ้านผู้เจ้าได้ มาบ้านอ่างคำหรือบ้านอ่าง อันเดียวกันนั่นล่ะ สองภาคทางนี่คือ บ้านเดียวแยกเป็นสองบ้าน แต่ก่อนนี่คือว่าบ้านนาอ่าง แต่ว่าเปลี่ยนเป็นบ้านอ่างคำ นี่ดาบฝีมือลุงโอ๊ตสานข้องพี่น้องนี่ ติวแล้วใส่ติวแล้ว ติว ติว บ่แม่น บ่ต้องย้านมันสิดอกง่ายๆนี่ อันข้องไม่ติวไม่ ง่ายๆก็ติวมัน ใส่ได้นานนะ ติว ติว ว่าง่ายหมด เช่นลูกเช่นหลานก็สิบ่เป็นคือเจ้า ข้อยเว้าเนาะ ลุงโอ๊ตเนาะ บ่เป็นแล้ว บ่เฮียน แต่แม่นแนวหมดเช่นลุงโอ๊ตแล้วก็สิบ่มีไผเป็น เบิ่งแล้วนี่ บ่มีไผเป็น ลูกหลานก็ได้นี่ คือเดียวกับคนมีคาถาอาคมนี่เนาะ คนตะกี้แต่เก่ามีคาถาอาคมไม่ไหว ผู้มื้อสิบ่มีแล้ว คนตะกี้แต่เก่า คนมีคาถา อันนี้คือการคนสานกระยังนี่ก็ยักน้อย ผมเว้าได้ มีบ่หลายแล้ว มีก็ดี วัยรุ่นให้สิบ่เป็นเลย นี่ คาถาก็มี วัยรุ่นก็คือสิบ่เป็นเลยนะ อันสาน รุ่นเขากระยัง ขันก็ยังมี รุ่นเขาลงจบ เขาลุยลงเบิดแล้วล่ะ รุ่นเจ้าก็มีแต่เจ้าน่ะมาสาน คุยสาวมัน เนาะ คุยบ่ แม่นบ่ ตะกี้มีแต่เจ้าเป็น รุ่นเจ้ามันมีแต่เจ้าน่ะมาสานของเป็นนี่ บ่ได้หลายคนอยู่ บ่งามนี่แหละ มันบ่ค่อยมีแล้วรุ่นเจ้านี่ อายุจักปีแล้ว 84 แล้ว 84 แล้ว โอ้ย รุ่นนี้หาน้อย หาน้อย ลุงจบไปยังอยู่ เด้อ ของคักของงามพี่น้องนี่ ของติวไม้ไผ่ ของลุงโอ๊ต บ้านอ่างคำคัก หน่วยละ 100 เพิ่นสานขาย อาจจะได้ของติวแล้วก็ปลาอีดก็ยังบ่รอดนะ เดี๋ยวว่าแต่เขียดน้อยนะ ขนาดปลาอีดยังรอดบ่ได้นี่ ของพื้นที่แท้นี่ แล้วก็ให้มีเปได้ เปเรือก็มีได้นี่ เปเรือก็มี ใครอยากซื้อก็มาซื้อได้ เปบ่าวแต่คนหล่อได้ บ้านอ่างคำ หลายเปเพิ่น มีหลายราคาได้ คันไผอยากได้ก็โทรมา เพิ่นก็ไปส่งได้แถวอำเภอเต่างอยนี่ เพิ่นไปส่งให้ จะได้เปคักเปงาม เปไม้ไผ่คัก นี่ก็ต้องบ่าวแต่คนหล่อได้ สานเปงามเปคัก แล้วก็ลุงโอ๊ต สานกระยังก็เป็น สานข้องก็เป็น ลุงโอ๊ตนี่ คักหลายฝีมือเรา มีแต่ติวได้สานนี่